Hi friends, welcome to my channel and nenu Shravani. సో ఈరోజు అయితే పోకో M2 ప్రోని అన్బాక్సింగ్ చేద్దామండి ఈరోజు మన ఛానల్లో. ఈ ఫోన్ తీసుకోవడానికి రీజన్ ఏంటంటే అండి, మనకి ఈ 11,000 to 12,000 బడ్జెట్లో మనకి సో ఈ ఫోన్ ఒక్కటే మనకి బెస్ట్ ఉంది. సో అందుకని నెక్స్ట్ విషయానికి వస్తే కెమెరా ఒకటి. సో ఈ రెండు రీజన్స్ వల్ల సో ఈ ఫోన్ అయితే ప్రిఫర్ చేయడం జరిగింది. ఇది వచ్చేసి దీన్ని మనకి 17,000 వరకు ఉందండి. మొన్న బిగ్ బిలియన్ డేస్ అప్పుడు అయితే దీన్ని తీసుకున్నాను. సో అందులో దీని కాస్ట్ 13,000 వరకు ఉంది. సో నేను ఫ్లిప్కార్ట్ క్రెడిట్ కార్డ్ యూజ్ చేయడం వల్ల మనకి అరౌండ్గా 11,000కి అయితే మొబైల్ని అయితే పర్చేస్ చేశాను. లోపల ఏ కంటెంట్స్ ఉన్నాయి ఏంటి అనేది సో ఓపెన్ చేసి చూద్దాం. సో ఇదైతే ఫ్రంట్ సైడ్ అయితే పోకో M2 PRO అని ఉంది. సో ఇక్కడ మేడ్ ఇన్ ఇండియా అయితే ఉంది. సో మనకి బ్యాక్ సైడ్ అయితే స్పెసిఫికేషన్స్ అయితే ఒకసారి చూద్దాం. సో మనకి ఇక్కడ క్వాల్కమ్ స్నాప్డ్రాగన్ 720G ప్రాసెసర్ అయితే మనకి ఇచ్చారు. అండ్ నెక్స్ట్ 33 watts ఫాస్ట్ ఛార్జర్ అయితే మనకి బాక్స్ లోపలే అవైలబుల్ ఉందండి. అండ్ అలాగే 6.67 ఫుల్ స్క్రీన్ డిస్ప్లే అయితే మనకి ఇచ్చారు. అండ్ అలాగే 48 మెగాపిక్సెల్ క్వాడ్ కెమెరా, మనకి 4 కెమెరాస్లో మెయిన్ కెమెరా అయితే. అలాగే నేను చూస్ చేసుకుంది ఏంటంటే 2 shades ఆఫ్ బ్లాక్ కలర్ అండి నేను చూస్ చేసుకుంది. సో అలాగే దీనికి ఇక్కడ 4GB ర్యామ్ అండ్ 64GB స్టోరేజ్ అయితే ఉంది. సో ఇక్కడ మనకి కింద అయితే మేడ్ ఇన్ ఇండియా అని ఇచ్చారు. లోపల ఏ కంటెంట్స్ ఉన్నాయో సో ఓపెన్ చేసి చూద్దాం. మనకి లోపల అయితే మొత్తం వాళ్ళు పోకో M2 వాళ్ళది థీమ్ అయితే ఇచ్చారండి. సో బ్లాక్ అండ్ ఎల్లో కలర్ అయితే. సో ఇదైతే కేస్ అనుకుంటా. సో ఒకసారి చూద్దాం ఓపెన్ చేసి. సో ఇక్కడ కేస్ అయితే నాకు బ్లాక్ కలర్ ఇచ్చారండి. సో నేను చూస్ చేసుకుంది బ్లాక్ కలర్ ఫోన్ కాబట్టి సో బ్లాక్ కలర్ అయితే కేస్ ఇచ్చారు. సో అయితే మనకు వాళ్ళు దాని కేస్తో పాటు కొన్ని డాక్యుమెంట్ పేపర్స్ అయితే ఇచ్చారండి. సో ఇదైతే ఇగ్నోర్ చేయొద్దు. సో ఎందుకంటే మనం రీప్లేస్ చేయాలన్నా సో ఎక్స్చేంజ్ చేసుకోవాలన్నా కూడా వాళ్ళు ఖచ్చితంగా అడుగుతారు. సో ఇవైతే ఇగ్నోర్ చేయకుండా జాగ్రత్తగా పెట్టుకోండి. అండ్ నెక్స్ట్ వచ్చేసరికి సో మొబైల్ చూద్దాం. సో మొబైల్ పక్కన పెట్టేసి ఇంకా ఏమున్నాయో చూద్దాం. సో మనకి నెక్స్ట్ ఛార్జర్ అయితే ఇచ్చారండి. సో ఈ ఛార్జర్ చూసుకుంటే ఇది 33 watts ఛార్జర్ అయితే మనకి ఈ బాక్స్లోనే ఇచ్చారండి. తర్వాత సో మనకి ఇదైతే USB Type-C కేబుల్ అయితే ఇచ్చారండి. ఇవన్నీ పక్కన పెట్టేసి సో లెట్స్ ఓపెన్ ద ఫోన్. సో లుక్ వైజ్ అయితే చాలా బాగుంది ఫోన్ అయితే. బ్లాక్ కలర్ కేస్ అయితే వేసి చూద్దాం అండి. సో లుక్ వైజ్ అయితే బాగుంది. సో బ్లాక్ కలర్. ఇంకా ఓవర్ వ్యూ అయితే ఒకసారి చూద్దామండి. సో మనకి ఫోన్ అయితే ఫ్రంట్ సైడ్ అయితే మనకి 6.67 ఫుల్ స్క్రీన్ డిస్ప్లే అయితే ఇచ్చారు. అండ్ బ్యాక్ సైడ్ వచ్చేసి మనకి 4 కెమెరాస్ అయితే ఇచ్చారండి. సో అందులో మెయిన్ కెమెరా వచ్చేసి 48 మెగాపిక్సెల్ మనకి బ్యాక్ సైడ్ మెయిన్ కెమెరా అయితే. అండ్ నెక్స్ట్ మనం టాప్ సైడ్లో చూసుకుంటే ఇక్కడ మనకి ఐఆర్ బ్లాస్టర్ అయితే ఇచ్చారు. అండ్ నెక్స్ట్ ఇంకొకటి నాయిస్ క్యాన్సిలర్ అయితే ఇచ్చారండి. సో లో చూసుకుంటే మనకి ఇక్కడ 3.5mm జాక్ పిన్ అయితే ఇచ్చారండి. సో దాని తర్వాత Type-C పోర్ట్ ఇచ్చారు. సో ఇక్కడ మనకి సెకండ్ నాయిస్ క్యాన్సిలేషన్ అయితే ఇచ్చారు. సో ఇక్కడ మనకి అయితే స్పీకర్ గ్రిల్ ఇచ్చారండి. సో ఇదైతే మోనో స్పీకర్. సో మనకి రైట్ సైడ్లో చూసుకుంటే ఇక్కడ మనకి వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ అయితే ఇచ్చారండి. సో దాని కింద ఆన్ ఆఫ్ బటన్. సో మనకి ఇందులోనే ఇక్కడ మనకి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ బటన్ కూడా సో రెండు ఒకటే ఇక్కడ ఇచ్చారు. అండ్ లెఫ్ట్ సైడ్లో చూసుకుంటే మనకి ఇక్కడ సిమ్ ట్రే అయితే ఇచ్చారండి. ఫోన్ బూటప్ చేశాక సో మనకి ఏదైతే రెడ్మీ ఫోన్లో అయితే ఏదైతే అయిందో సేమ్ అదే ఉంది ఇందులో కూడా. ఫింగర్ ప్రింట్ అయితే చూపిస్తానండి. సో చాలా ఫాస్ట్గా రెస్పాన్స్ అవుతుంది. ఇందులో కెమెరా ఓపెన్ చేసి సో ఫొటోస్ ఎలా వస్తున్నాయో చూద్దామండి. ఫొటోస్ అయితే చాలా బాగా వస్తున్నాయి. ఇంకా కొన్ని ఫోటో శాంపిల్స్ అండ్ వీడియోస్ తీసాను. సో అవి అయితే మీరు లాస్ట్లో చూడండి. సో ఫోన్ ఓవర్ వ్యూ డే లైట్లో చూస్తే ఇలా ఉంది. సో
సో మెయిన్ మొబైల్ తీసుకోవడానికి కారణం అయితే కెమెరాస్ అండి. సో మనకి ఇక్కడ బ్యాక్ సైడ్ అయితే 4 కెమెరాస్ అయితే మనకి మొబైల్ అవైలబుల్ ఉన్నాయి. సో ఫస్ట్ కెమెరా వచ్చేసి 48 మెగాపిక్సెల్ మెయిన్ కెమెరా ఉంది, అండ్ సెకండ్ వన్ వచ్చేసి 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్ కెమెరా, అండ్ థర్డ్ కెమెరా వచ్చేసి మనకి 5 మెగాపిక్సెల్ మ్యాక్రో, అండ్ ఫోర్త్ కెమెరా వచ్చేసి 2 మెగాపిక్సెల్ డెప్త్ కెమెరా అండి. సో అది రీజన్ తీసుకోవడానికి. సో మీకు పిక్స్ తీసి ఎలా ఉన్నాయి ఏంటి అనేది చూపిస్తాను ఇప్పుడు. ఇది వచ్చేసి ఫ్రంట్ కెమెరా వీడియో శాంపిల్ అండి. సో మీకు వాయిస్ కూడా మీకు మొబైల్ నుంచే వస్తుంది. సో ఇది వచ్చేసి మీకు బ్యాక్ కెమెరా, వాయిస్ కూడా మీకు మొబైల్ నుంచే వస్తుంది. సో ఈ వీడియో వచ్చేసి మీకు 5 మెగాపిక్సెల్ మ్యాక్రో వీడియో. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. ఐ హోప్ ఈ వీడియో మీకు హెల్ప్ అవుతుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అండ్ ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సో ప్లీజ్ డూ సబ్స్క్రైబ్.